ขัดกันก็บรรลัยทั้งสองทาง เมื่อวัดดีสีสงฆ์ธำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จำเริญ เหมือนชวนเชิญให้ชื่นชมนิยมกัน วัดจะร้างช่วยกันสร้าง อย่าร้างวัด คนเซซัดอย่าซ้ำกรรมของเขา ได้ช่วยเหลือเกื้อกูลบุญของเรา เด็กยังเยาว์ช่วยพยุงจูงเด็กไป พระต้องนำทำดีเป็นที่ยิ่ง โยมต้องวิ่งตามด้วยช่วยศึกษา พระและโยมร่วมช่วยกันพัฒนา ศาสนาช่วยคนชาติพ้นภัย ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยม สาธุชนคนใจบุญทุกท่าน ที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ในกำกับของมหาเถรสมาคม รายการบอกข่าวชาวพุทธในมื้อนี้ เป็นวันพุธที่ 6 เดือนพฤษภาคม พุทธศักราช 2569 บรรยากาศ อุณหภูมิก็ยังอบอ้าว แต่ว่าก็แนมเบิ่งทรง คือจั่งค่ำๆ วานนี้ก็คือจั่งสิมีฝนมานะ อาการคือจั่งสิมีฝนมา เพราะฉะนั้นก็ให้ญาติโยมพิจารณา เพราะหยังติ เพราะว่าช่วงระยะนี้ ถ้าเฮาติดตามข่าวการพยากรณ์อากาศจากสถานีวิทยุแห่งประเทศไทย โอ้ เป็นตาย้าน ดังนั้นก็ระมัดระวัง ระมัดระวัง ตั้งใจ แล้วก็พิจารณาไตร่ตรอง คักๆ คักๆ ต้องมีการวางแผนระยะใกล้ ระยะไกล มีการวางแผน 1 แผน 2 นะ อันนี้ก็สำคัญ เอา รายการบอกข่าวชาวพุทธยามเที่ยงมื้อนี้ ได้ถึงวาระเวลา มาถึงรายการบอกข่าวชาวพุทธยามเที่ยง สถานีวิทยุวัดพิษโสภาราม ซึ่งตั้งอยู่ที่เลขที่ 43 หมู่ 2 ตำบลเก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี รหัสไปรษณีย์ 34170 หมายเลขโทรศัพท์ 092 909 2554 มื้อนี้ รายการบอกข่าวชาวพุทธ ก่อนที่สิได้เว้าถึงเนื้อหาสาระแนวใดนั้น ก็ต้องขออนุโมทนาบุญกับสถานีวิทยุที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธในเวลานี้ เพราะว่าสายทานศรัทธาญาติโยม ติดตามรับชมรับฟังได้ทางวิทยุ ก็เนื่องมาจากว่าสายทานศรัทธา ญาติโยมติดตามทางวิทยุ FM นี่จำนวนมากพอสมควร สถานีวิทยุที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธมีคลื่นสาธุเรดิโอ FM 101 เมกะเฮิรตซ์ วัดท่าพระยาจักร อำเภออู่ทอง จังหวัดสุพรรณบุรี สถานีวิทยุกระจายเสียงพระพุทธศาสนาคลื่น FM 90 เมกะเฮิรตซ์ วัดนาล้อม ตำบลเขาลาน อำเภอทับสะแก จังหวัดกาญจนบุรี ขออภัย จังหวัดประจวบคีรีขันธ์ สามสถานีวิทยุกระจายเสียงพระพุทธศาสนาจังหวัดประจวบคีรีขันธ์ คลื่น FM 91 เมกะเฮิรตซ์ วัดดงไม้งาม ตำบลชัยเกษม อำเภอบางสะพาน จังหวัดประจวบคีรีขันธ์ สี่สถานีวิทยุกระจายเสียงพระพุทธศาสนาคลื่น FM 99.75 เมกะเฮิรตซ์ วัดทางสาย ตำบลธงชัย อำเภอบางสะพาน จังหวัดประจวบคีรีขันธ์ ห้าสถานีวิทยุกระจายเสียงพระพุทธศาสนาคลื่น FM 100.25 เมกะเฮิรตซ์ วัดราชศรัทธาธรรม หรือว่าวัดบ้านไร่ ตำบลพระแท่น อำเภอท่ามะกา จังหวัดกาญจนบุรี หกสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติจังหวัดเลย คลื่น FM 96.50 เมกะเฮิรตซ์ วัดป่าจริยธรรม ตำบลนาดอกคำ อำเภอนาด้วง จังหวัดเลย เจ็ดสถานีวิทยุกระจายเสียงเพื่อพระพุทธศาสนา วัฒนธรรมและสังคม คลื่น FM 101.75 เมกะเฮิรตซ์ วัดศรีอุดมวงศ์ บ้านน้อยนา ตำบลศรีสงคราม อำเภอวังสะพุง จังหวัดเลย แปดสถานีวิทยุกระจายเสียงพระพุทธศาสนา การศึกษาและวัฒนธรรมจังหวัดสุพรรณบุรี คลื่น FM 103.75 เมกะเฮิรตซ์ เก้าสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติ คลื่น FM 88.75 เมกะเฮิรตซ์ วัดป่าชุมชนฟ้าฮวน บ้านฟ้าฮวน ตำบลนาคำ อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี ทั้งเก้าสถานีที่ร่วมลิงก์สัญญาณรายการบอกข่าวชาวพุทธ ไปออกอากาศในเวลาเดียวกัน ขอโมทนาสาธุการ ที่ได้ลิงก์สัญญาณรายการบอกข่าวชาวพุทธ ไปเพื่อบอกข่าวชาวพุทธสู่คู่สู่คน สู่หม่องสู่บ่อนที่กำลังติดตามรายการบอกข่าวชาวพุทธอยู่ในขณะนี้ ได้ทราบข่าวสารการกุศล ข่าวบุญข่าวบวชอยู่ใกล้อยู่ไกลนะ ฮัลโหล ฮัลโหล ว่า ค่ะ เมื่อวานนั้นได้ฟังอาจารย์พูดเกี่ยวกับอะไร วันเดือนปีเกิดอายุเท่าไหร่นะคะ จดไม่ทัน วันนี้ท่านพูดอีกหรือเปล่าคะ บ่ มื้อนี้ก็เว้าคนละเรื่อง อ๋อ ว่าคนละเรื่อง งั้นหลวงพ่อทำยังไงดีอ่ะ อยากรู้ว่า ไปฟังในเฟซบุ๊กย้อนหลังได้ ไปฟังในช่องยูทูบก็ได้ ยูทูบอ่ะ ฟังยูทูบย้อนหลังได้ใช่ไหมคะ ได้ ช่องสถานีวิทยุวัดพิษโสภาราม วัดพิษโสภา ที่อยู่อุบล แม่น อ่ะ โอเคค่ะ รายการบอกข่าวชาวพุทธ บอกข่าวชาวพุทธนะคะ เจริญพร โอ้ ขอบพระคุณอาจารย์มากเลยค่ะ โยมฟังจากไส ฟังจากไอ้อะไรอะ วัดอะไรอะ ยุ้งทลายวัดอาจารย์ต้นอู่ทองเนี่ยค่ะ อ๋อ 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 ฟังทุกวันเลยเนี่ย ท่านก็กำลังพูดอยู่ เนี่ย ผู้หญิงพูดด้วยเนี่ย ถามอะไร เจริญพร ค่ะ อ๋อ ย้อนหลังได้เหรอคะ ได้ โอ้ ไปฟังในเฟซบุ๊กย้อนหลังได้ภายใน 1 เดือน ภายใน 1 เดือนนั้น เมื่อวานนั้นท่านพูดเมื่อวานนี้เอง จดได้นิดเดียวเอง ดีมากเลยค่ะ ดีมากเลย ค่ะ สาธุ ขอบพระคุณมากนะคะ สาธุ อาจารย์ ค่ะ สาธุค่ะ อ๋อ เพิ่นอยากฟังย้อนหลัง นึกว่ามันอีหยังติ ก่อนที่สิเข้าเนื้อหาสาระในมื้อนี้ วันนี้กะขอแจ้งข่าวประชาสัมพันธ์ งานทอดผ้าป่าเพื่อการศึกษา เพื่อมอบทุนการศึกษาแก่นักเรียนที่ขาดแคลน ขาดแคลนนะโยม บ่แม่นขาดแคลนเด้ คันขาดแคลนนี่ คันสระแอ คอควาย นอหนู แคนนี่ คือแคนเป่าเป็นเสียง เป็นดนตรีไทยอีสาน แล่นจัน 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 เขาเอิ้นแคน แต่ขาดแคลน หมายถึงว่าผู้ที่เป็นนักเรียนดี มีคุณธรรม มีความรู้ มีความสามารถ เรียนดี เรียนดี เรียนเก่ง มีความประพฤติดี แล้วก็ขาดแคลน บ่มีทุนการศึกษา วัดโนนมะเขือ คือพระอาจารย์พระครูสุภกิจมงคล ครูบาอาจารย์ของอาตมานี่แหละ เพิ่นทำงานเผยแผ่พระพุทธศาสนามายาวนาน 40 กว่าปี แล้วปีนี้เพิ่นสิมีการทอดผ้าป่ามอบทุนการศึกษาให้ลูกให้หลาน ในวันที่ 9 วันที่ 10 พฤษภาคม 2569 ณ วัดโนนมะเขือ บ้านโนนมะเขือ ตำบลกาบิน อำเภอกุดข้าวปุ้น จังหวัดอุบลราชธานี ซึ่งก็มีพระอาจารย์มหาวิเชียร อติเมโท เป็นลูกศิษย์ลูกหาของเพิ่นนั่นละ เป็นผู้ซอยประสาน แล้วก็หาทุนมาเพื่อให้พระอาจารย์เพิ่นได้มอบทุนให้ลูกให้หลาน ผู้ที่สมควรที่จะสนับสนุน ทุนละ 500 บาท จำนวน 100 ทุน ก็คือ 100 คน สิได้รับ อย่างน้อยๆ ก็เป็นกำลังใจ ให้คนดีที่ขาดแคลน มีกำลังใจในการที่จะอุตสาหะ ตั้งอกตั้งใจศึกษาเล่าเรียนเพียรปฏิบัติ อยู่ห่างไกลจากยาเสพติด ทุนละ 1,000 บาท จำนวน 50 ทุนนะ ทุนละ 1,000 บาท จำนวน 50 ทุน ทุนละ 5,000 บาท จำนวน 20 ทุน ศรัทธาญาติโยมท่านใดอยากร่วมบุญนำพระอาจารย์เพิ่นกะตามกำลังศรัทธา ตามรายการกะแล้วแต่ศรัทธาของแต่ละท่านแต่ละคนเด้อ อันนี้ประชาสัมพันธ์ โดยเฉพาะพี่น้องชาวอำเภอกุดข้าวปุ้น พี่น้องชาวตำบลกาบิน อย่างน้อยก็ไปซอยเหลือเกื้อกูลกัน จุนเจือซึ่งกันและกัน มื้อนั้น วันที่ 9 ที่ 10 ก็อย่าลืม ไปพบปะกันที่วัดโนนมะเขือเด้อ พ่อใหญ่แม่ใหญ่ อย่างน้อยๆ ก็ไปเป็นกำลังแรงใจ ไปเชียร์ลูกเชียร์หลานบ้านเฮา ลูกหลานบ้านเฮาเป็นคนฮู้ผู้ดี แล้วก็มีโอกาสสิได้รับทุนการศึกษาเป็นกำลังใจ พ่อใหญ่แม่ใหญ่ลุงป้าอาวอาน้าบ่าว ไปเชียร์เป็นกำลังแรงใจให้ลูกให้หลานก็ดี จึงแจ้งมาให้พ่อแม่พี่น้องศรัทธาญาติโยมสาธุชนทั้งหลายได้ทราบทั่วถึงกัน ในวันที่ 9 วันที่ 10 พฤษภาคมเด้อ ต่อมาก็มีทอดผ้าป่าสามัคคีถวายสังฆทานวัดพิษโสภารามในวันที่ 10 พฤษภา อันนี้เพิ่นว่ามีทอดผ้าป่าเพื่อสมทบทุนการพัฒนาปรับปรุงอาคารสถานชีวาภิบาลวัดพิษโสภาราม ในวันอาทิตย์ที่ 10 เดือนพฤษภาคม ก็แจ้งข่าวและบุญมาให้ทุกท่านทุกคนทั้งหลายได้ทราบทั่วถึงกัน ส่วนงานหลักๆ งานหลักๆ งานหนัก เป็นระยะเวลาที่จะต้องสนับสนุนซ่อยเหลือกันให้สำเร็จเสร็จสิ้น สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะเป็นทานย่อมชนะการให้ทั้งปวง ตอนนี้ทางวัดท่าพระยาจักร หรือว่าวัดช่องลม อำเภออู่ทอง จังหวัดสุพรรณบุรี ได้ร่วมสร้างวัดในอากาศ สร้างธรรมาสน์บนท้องฟ้า สร้างสถานีวิทยุกระจายเสียงเพื่อการเผยแผ่พระพุทธศาสนาเป็นสาธารณประโยชน์ วัดท่าพระยาจักร อำเภออู่ทอง จังหวัดสุพรรณบุรี ได้รับอนุญาตประกอบกิจการสถานีวิทยุกระจายเสียงจาก กสทช. ตั้งสถานีวิทยุกระจายเสียงใหม่สี่สถานี ใบอนุญาตวัดท่าพระยาจักร หนึ่ง สถานีวิทยุธรรมจักรภูจวง คลื่นความถี่ FM 102 เมกะเฮิรตซ์ วัดภูจวง อำเภอบ้านไร่ จังหวัดอุทัยธานี สอง สถานีธรรมจักรด่านช้าง FM 103.25 เมกะเฮิรตซ์ วัดชลประชาเทพนิมิตร อำเภอด่านช้าง จังหวัดสุพรรณบุรี สาม สถานีวิทยุธรรมจักรเกาะแก้ว FM 104.75 เมกะเฮิรตซ์ วัดเกาะแก้ว อำเภอสองพี่น้อง จังหวัดสุพรรณบุรี สี่ สถานีวิทยุธรรมจักรดอนตาเพชร FM 91.75 เมกะเฮิรตซ์ วัดพุทธบูชา อำเภอพนมทวน จังหวัดกาญจนบุรี ยังดำเนินการอยู่ในระยะเข้มข้น และก็เร่งด่วนพอสมควร ญาติโยม ผู้ใดทราบข่าวแล้วยังบ่ทันมีโอกาสได้ร่วมบุญนำหมู่ ก็ขอเรียนเชิญเจริญพร เฮาจั่งสิได้ไปนำกัน ญาติโยม หมายถึงว่าได้สร้างบุญบารมีร่วมกัน ขอเรียนเชิญเจริญพร หรือว่าผู้ที่ยังบ่ทันอิ่มบุญ อยากมาสนับสนุนเป็นระยะเป็นระยะ ก็สุดแล้วแต่สายทานศรัทธา ขออนุโมทนา สายทานศรัทธาท่านผู้ฟังทุกท่านทุกคน พ่อใหญ่แม่ใหญ่แม่ป้าพ่อลุงอาวอาน้าบ่าว ติดตามรับฟังทางวิทยุ FM จากจุดใดจุดใดของประเทศไทย คันอยากให้อาตมาได้รับทราบนำ ก็โทรศัพท์เข้าร่วมรายการ 092 909 2554 ข้าน้อยฟังจากอำเภอศรีเมืองใหม่ จังหวัดอุบลเด้อ จั่งซี้นะ ข้าน้อยฟังจากอำเภอวังสะพุงเด้อ จาก FM 101 อิหยังก็ว่าไปตามนั้น โยมก็สิได้อาศัยสถานีวิทยุเป็นสะพานบุญ มีกัลยาณมิตร มีกัลยาณธรรม ก็มีความสุขทางจิตทางใจไปอีกช่องทางหนึ่ง ญาติโยมผู้ที่ติดตามรับชมรับฟังทางโลกโซเชียล คันแม่นว่าอาตมาบ่ได้ทักทาย ก็ต้องขออภัย เพราะว่ามื้อนี้เป็นวันพุธ สายตาก็พอประมาณ บ่ฟ้าฟางจนรำคาญคือหลายๆ วันที่ผ่านมา ก็พอได้อยู่ ก็เจริญพร คุณโยมเกษณี ไม้นุช จากนนทบุรี ที่เข้ามาทักทาย รายงาน การรับฟังในพื้นที่ ในโลกโซเชียล ภาพเสียงชัดเจนดี เจริญพรคุณโยมกรสวย แม่นหยังอีกเนาะบัดนี้เนาะ ฮัลโหล ฮัลโหลครับ ว่า สถานีพระพุทธศาสนาจังหวัดสุโขทัยเพิ่มเติม รับลิงก์อีกหนึ่งคลื่นครับ โอ้ สาธุ สาธุ คลื่น 98.25 ครับ ผมส่งไปในรายละเอียดไปในหน้าไลฟ์อะครับ อ๋อ เดี๋ยวเด้อ อาตมากำลังสิค้นหาเด้อ โอ้ย ขอบใจหลายๆ ขอบใจหลายๆ ที่รายงาน ผมเจ้าอาวาสครับ เจ้าอาวาสวัดคลองน้ำเย็นครับ ผู้อำนวยการสถานีครับ โอ้ จากสุโขทัยใช่ไหมครับ ใช่ครับ รู้จักกับพระอาจารย์ต้นแหละครับ อ๋อ เจอแล้วครับ เจอแล้วครับ ครับ โอเคครับ ครับ ครับ โอ้ นับว่าเป็นข่าวบุญดี โยมเอ้ย ก็สถานีวิทยุพระพุทธศาสนาแห่งชาติจังหวัดสุโขทัย FM 98.25 เมกะเฮิรตซ์ ออกอากาศที่วัดคลองน้ำเย็น ตำบลทุ่งยางเมือง ตำบลทุ่งยางเมือง อำเภอคีรีมาศ จังหวัดสุโขทัย รับสัญญาณ อ๋อ นี่พระอาจารย์เจ้าอาวาส ผู้อำนวยการสถานีวิทยุ สาธุ ขอโมทนา ขอบคุณพระอาจารย์หลายๆ หลายๆ ก็แสดงว่าสุโขทัยมีผู้ฟังภาษาไทยอุบลได้ ญาติโยม สาธุอนุโมทนา ดีใจนำกันเด้อ มีเครือข่ายเพิ่มขึ้นมาอีกหนึ่งสถานี ตอนนี้ก็รวมแล้วเป็น 11 สถานี ขอให้ญาติโยมผู้ติดตามรับชมรับฟัง จากทางใกล้ทางไกลได้อนุโมทนาบุญนำกัน ก็สิได้บันทึกชื่อสถานีนี้ไว้ ก็ขออนุโมทนาขอบคุณพระอาจารย์ครับ ถัดมาก็อนุโมทนาบุญนำคุณกิดาวันสายทองที่ติดตามรับฟังในทางนี้ คุณกัญญาภักดิ์ พูลสวัสดิ์ จากอำเภอบางสะพานนะ จากอำเภอบางสะพาน จังหวัดประจวบคีรีขันธ์ แล้วก็คุณหนูเมธ อนุโมทนาสาธุการ อนุโมทนาสาธุหลวงตาค่ะ อ๋อ ชื่อหนูเมธ ขออนุโมทนา แจ้งพิกัดนำก็สิดีนะว่า ฟังจากจังหวัดใด เจริญพรคุณโยมวันเดอร์ ที่ติดตามรับชมรับฟัง คงสิทราบแล้วเนาะ มื้อนี้มีพระอาจารย์ใจดีใจบุญ ลิงก์สัญญาณรายการไปออกอากาศอีกสถานีหนึ่งที่สุโขทัย เมืองสุโขทัยนี่ เป็นเมืองประวัติศาสตร์ ซึ่ง โอ้ อาตมานี่ ความรู้สึกส่วนตัว สนใจตั้งแต่สมัยปี 2516 17 18 อ่านหนังสือสมัยเรียน ป.5 ป.6 ป.7 แล้วก็สนใจประวัติศาสตร์ของชาติมาโดยตลอด เคยไปเยี่ยมสุโขทัย ช่วงหลังๆ มานี่ อาตมาไปสุโขทัย 2-3 ปีมานี่ ทีๆ นะ ไปเยี่ยมชม ไปศึกษา ไปเบิ่ง ไปทัศนศึกษา เว้าให้โยมฟังจักหน่อย ถวายความเคารพหลวงพ่อพระครูนิติ ปอเอก เพิ่นฟังสดจากเมืองพัทยาชลบุรี ประเทศไทยครับผม นี่ อ้อ หลวงพ่อนี่สุดยอดเลยแหม เมืองพัทยาชลบุรี ประเทศไทยนี่ โยมเอ้ย อาตมามักคำสุดท้าย ประเทศไทยนี่ โอ้ย ภาคภูมิใจหลาย เกิดมาทั้งที ได้อยู่ประเทศไทย นำบ้านนำเมืองเพิ่นนี่ ไพจ่อหลาย พอใจหลาย ก็ขอโมทนา ขอบคุณหลวงพ่อครับ สำหรับโยมวันเดอร์เพิ่นบอกว่า ญาติธรรมทุกท่าน ท่านผู้ฟังทั่วประเทศทั่วโลก ทักทายกันไป ก็ขออนุโมทนา คุณโยมคำจากเยอรมันนะ อันนี้ก็พระอาจารย์จากสถานีวิทยุพระพุทธศาสนาแห่งชาติจังหวัดสุโขทัย FM 98.25 เมกะเฮิรตซ์ อันนี้เพิ่นได้ออกอากาศจากวัดคลองน้ำเย็น ตำบลทุ่งยางเมือง อำเภอคีรีมาศ จังหวัดสุโขทัย รับสัญญาณ สาธุ ญาติโยมย่อมืออนุโมทนานำกัน ได้บุญนำกัน คุณแตงโม จันทวัน จันอุทะ จากอำเภอหน้าดวง จังหวัดเลย อนุโมทนา ขอบใจ ขอบใจ อันตอนอาตมาไปวัดป่าจริยธรรม บ่ฮู้คือกันว่าได้พ้อกันหรือบ่ อาตมาได้ยินแต่เสียงทางโทรศัพท์กับมาติดตามรายการบอกข่าวชาวพุทธ ขออนุโมทนาสาธุ หลวงพ่อพระครูเมืองพัทยาเพิ่นบอกว่าแชร์ถวายแล้วครับ สาธุครับหลวงพ่อครับ อยู่ดีมีแฮง สุขภาพแข็งแรง แข็งแรงเด้อหลวงพ่อ วารสารข่าวดีสีสังคม อันนี้เพิ่นก็มาสาธุนำอยู่ แสดงเพิ่นมาจอบอยู่ โยมก็จั่งคอยศึกษาเอาเองเด้อว่าวารสารข่าวดีสีสังคมแม่นไผ ถัดมาคุณโยมบุญศรีทวิลา กราบนมัสการพระครูเจ้าข้า ผู้ข้าโอนค่าไฟไปถวายแล้วเมื่อวานนี้เลยเจ้าข้า สาธุ สาธุ โมทนา แม่บุญศรีทวิลา ก็ได้ร่วมเป็นเจ้าภาพนะ ร่วมเป็นเจ้าภาพค่ากระแสไฟฟ้า สถานีวิทยุวัดพิษโสภาราม เดือนละ 100 ก็ขอโมทนาสาธุการ โอ้ อยู่ใกล้อยู่ไกลก็บ่มีปัญหา นี่คือศรัทธาพี่น้องชาวพุทธสู่ผู้สู่คน เอาบุญนำกัน บุญอันใดกุศลอันใดเกิดขึ้นจากการที่ไทเฮาทั้งหลายได้พากันสั่งสมบุญ ก็ขอให้เจ้าภาพเจ้าศรัทธาทุกท่านทุกคน อยู่ดีมีสุข มีเงินใช้ได้ตามปรารถนา ต่อมาก็เจริญพรคุณแม่สมหญิงมีชื่อ ฟังจากลพบุรี คุณโยมวันเดอร์เพิ่นบอกว่าเด็กมีบุญจะได้รับบุญอุปถัมภ์ ได้รับทุนการศึกษา 500 บาทและ 1,000 บาท ถ้าสนใจร่วมบุญมาได้ที่ไหนเจ้าคะ พระครู เพิ่นว่า อ้าว ถ้าสนใจก็นี่ละ ถ้าสนใจก็มานี่เลย มา อันนี้ละหม่องสนใจ ติดต่อสอบถาม ติดต่อสอบถามได้ ไสล่ะ ถ้าสนใจติดต่อสอบถาม ถ้าสนใจติดต่อสอบถาม บัญชี พระมหาวิเชียร อติเมโท ธนาคารกรุงไทย เลขที่ 183 0206 567 บัญชีธนาคารกรุงไทย ชื่อพระมหาวิเชียร อติเมโท เลขที่บัญชี 183 0206 567 นี่คือผู้ดำเนินการ เพื่อที่จะได้ทุนทั้งหลายมารวบรวม แล้วก็ไปมอบที่วัดโนนมะเขือในวันที่ 9 ที่ 11 พฤษภาคม นะ วันที่ 9 พฤษภาคมนี่เพิ่นสิมีการตั้งผ้าป่าเจริญพระพุทธมนต์ ตั้งแต่เวลา 18 นาฬิกาเป็นต้นไป ที่วัดโนนมะเขือนะ มื้อทอดคือวันอาทิตย์ที่ 10 พฤษภาคม มื้อทอด ร่วมกันพร้อมกันตั้งแต่ 9 นาฬิกาเป็นต้นไป เสร็จสรรพเรียบร้อยก็เป็นว่าหลังเพลคือ 12 นาฬิกา แจ้งข่าวเล่าบุญนี่มาให้พ่อแม่พี่น้อง สู่คู่สู่คนได้รับทราบ ได้อนุโมทนานำกัน เพื่อเปิดโอกาสสนับสนุนลูกหลานผู้ที่ขาดแคลนทุนการศึกษา ญาติโยมเอ้ย นี่ล่ะเพิ่นยังว่าบุญนะ คนเฮาเกิดมาบ่คือกัน บ่มีผู้ใดอยากทุกข์ บ่มีผู้ใดอยากขาดแคลน แต่ก็ด้วยว่าวาสนาชะตา บุญบารมีสั่งสมอบรมมาในอดีตบ่คือกัน เมื่อเกิดมาแล้ว หลายคู่หลายคนก็มากล้นด้วยทรัพย์ แต่ก็อับปัญญาก็มี มากคู่หลายคนเกิดมาในตระกูลสูง มีสติปัญญาดี มีความรู้ดี มีคุณสมบัติคุณธรรมดี สุขภาพร่างกายดี โรคภัยไข้เจ็บน้อย อายุยืนก็บ่อึด แต่ว่าหลายคู่หลายคน บางคนเกิดมาแล้วก็ทุกข์ยากลำบากยากเข็ญ เจริญพร ฮัลโหล รถจัดรายการมาแล้วบ่ จาก โทรจากไสเนาะครับ จากพัทยา จากพัทยา ครับผม หลวงพ่อ จบบ่ายโมงครับ โอ้ จบบ่าย โอนเงินทุนการศึกษามาให้ทุนหนึ่งเด้อ แม่นบ่ครับหลวงพ่อ โอ้ สาธุ โอนมาแล้ว โอนมาแล้วครับ ในนามมหาวิเชียร ครับผม ครับผม ครับ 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 ขอบพระคุณหลวงพ่อที่เมตตาลูกหลานตาดำๆเหลือม ๆ ครับผม ครับผม ครับ ฟังรายการอยู่ ครับผม ครับ สาธุ สาธุ อนุโมทนาบุญนำหลวงพ่อครับ ครับ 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 ครับผม โอ้ ญาติโยม หลวงพ่อพระครู เพิ่นกะร่วมบุญแหละเด้ หลวงพ่อพระครูพิสารเมืองพัทยา เพิ่นร่วมบุญมาแล้วหนึ่งทุน 1,000 บาท เพิ่นโอนเข้าบัญชีที่อาตมาบอกไปเมื่อกี้นี่ละ ธนาคารกรุงไทย 183 0206567 ในนามพระมหาวิเชียร อติเมโท ผู้ดำเนินการซอยพระอาจารย์ เป็นมือซ้ายมือขวาของพระอาจารย์พระครูสุภกิจมงคล ลูกในบ้านหว่านในสวน เพิ่นได้ไปศึกษาเล่าเรียนในส่วนกลาง และก็เป็นพระธรรมทูตสายต่างประเทศ มาทำงานสนับสนุนงานครูบาอาจารย์ถิ่นบ้านเกิดเมืองนอน นี่ล่ะโยม คือเพิ่นไปแล้วก็บ่ไปเลย บ่ไปเลย ไปอเมริกาแล้วก็หลบมาไทย หลบมาไทยแล้วก็มากรุงเทพฯ มากรุงเทพฯแล้วก็มาบ้านเกิดเมืองนอน นี่คือบ่ไปเลย เว้าให้โยมหัวจักหน่อย อ้าว ก็เป็นอันว่า โยมวันเดอร์เพิ่นก็สาธุอนุโมทนาบุญนำ นี่ มื้อนี้ก็มีหลวงพ่อพระครูพิสารเมืองพัทยา เพิ่นนำแล้วโยม เพิ่นนำโยมแล้ว อ้าว เจริญพร ลุงปิ่นอาพรจากวังสะพุง อยู่ดีมีแฮงเด้อ ฮะ แล้วกะโยมวันเดอร์เพิ่นบอกว่าโยมรักมากคำว่าสุโขทัย แสดงว่าเป็นคนสุโขทัยนี่เนาะ ก็ดี ขอให้เป็นคนไทย เจริญพรคุณสุภัตรา แห่งทีปลา อ้าว อยู่ดีมีแฮง สุขกายสุขใจ ก็ขอให้ทุกท่านทุกคนอยู่ดีมีแฮงนะ บาดนี้สิเว้าถึงเนื้อหาสาระเด้โยม บาดนี้เป็นเนื้อหาสาระที่อยากนำมาเว้ามาเล่าสู่ญาติสู่โยมฟัง มื้อวานนี้เว้าถึงว่าชีวิตนี้เหลือเท่าไหร่ เว้าเรื่องชีวิตมื้อวาน จั่งว่าได้มีโยมโทรศัพท์มาถามว่าฟังละจดบ่ทัน จดบ่ทัน เพิ่นก็เลยแนะนำให้เพิ่นไปติดตามเบิ่งทางเฟซบุ๊กย้อนหลังได้ กะมีหยังกะแชร์กันไปญาติโยม สำหรับมื้อนี้ ด้วยความห่วง ความเป็นห่วงเป็นใยศรัทธาญาติโยมพุทธศาสนิกชนทุกท่านทุกคน ว่ามื้อนี้กะสิมานำเสนอเกี่ยวกับพี่น้องพุทธศาสนิกชนเฮา วินัยชาวพุทธ ว่ามันเป็นแนวใดวินัยชาวพุทธ พระสงฆ์ก็มีวินัยของพระภิกษุสงฆ์ สามเณรก็มีวินัยของพระภิกษุสงฆ์สามเณร ที่จะต้องประพฤติปฏิบัติ ให้เป็นผู้มีศีล ชาวพุทธทั่วไปก็คือพ่อออกแม่ออก ก็มีวินัยของคฤหัสถ์ที่จะต้องปฏิบัติให้เป็นมาตรฐาน ต้องเป็นมาตรฐานนะโยมนะ ให้เป็นมาตรฐาน ทุกสิ่งทุกอย่างน่ะ อิหยังก็มีมาตรฐาน เห็นบ่ ญาติโยมหลายๆ คน ก็มีมาตรฐานของไผของมัน วินัยของชาวพุทธนี่เอิ้นว่า การวางฐานชีวิตให้มั่นคง เฮาบ่แม่นคนหลักลอยคอยงานสังขารเสื่อม บ่เลื่อมใสพระศาสนา บ่แม่นเป็นคนจั่งซั้น บ่แม่นคนหลักลอยคอยงาน แต่เฮาเป็นบุคคลผู้ที่วางฐานชีวิตให้มั่นคง ชาวพุทธจำเป็นจะต้องดำเนินวิถีชีวิตให้ดีให้งาม ซอยกันสร้างสรรค์พัฒนาสังคมให้มั่นคง ให้เจริญรุ่งเรือง ตามหลักวินัยของคฤหัสถ์ หลักวินัยของคฤหัสถ์ก็มีอยู่ว่า กฎข้อที่ 1 นะ กฎข้อที่ 1 เว้นชั่ว 14 ประการ ป๊าดโธ่ หลายกระดอกกระเดี้ย ข้าน้อยสิเฮ็ดได้บ่ สมาสิหลายแท้พระครู ปัดสิว่า อันนี้เว้าเป็นหลักวิชาการโยม คันเว้าเป็นหลักวิชาการน่ะมันหลาย แต่คันเฮาเว้าบ่เป็นหลักวิชาการมันก็บ่หลาย กฎข้อหนึ่ง กฎข้อที่ 1 เว้นจากความชั่ว 14 ประการ มีหยังแน่ล่ะ เอิ้นว่า ก เว้นจากกรรมกิเลส แนวใดกรรมกิเลส ก็หมายถึงว่าบาปกรรมที่เฮ็ดให้ชีวิตมัวหมองสี่อย่าง ผู้ใดเฮ็ดลงไปแล้ว สิเป็นเหตุเป็นปัจจัยเฮ็ดให้ชีวิตมัวหมอง ดังนั้นเฮาจึงควรเว้น ญาติโยม เว้นจากกรรมกิเลสสี่ประการ หนึ่ง ไม่ทำร้ายร่างกาย ไม่ทำลายชีวิต ก็คือศีลข้อหนึ่งล่ะ ปาณาติปาตา เวรมณี สิกขาปะทัง สมาธิยามิ นั่นละ ที่โยมปฏิบัติกันมาอยู่ประจำประจำนั่นละ สอง ไม่ลักทรัพย์ละเมิดกรรมสิทธิ์ ก็คือเว้นจากอทินนาทาน บ่ลักทรัพย์ บ่ลักทรัพย์ บ่ยักยอก บ่ซ่อนเงื่อน เว้าง่ายๆ ให้สั้น คันแนวใดบ่แม่นของเจ้าของบ่เอา สาม ไม่ประพฤติผิดทางเพศ ก็คือศีลข้อ 3 แต่ว่าสังคมยุคปัจจุบันเนี่ย โยมเอ้ย บางคนก็เป็นมิจฉาทิฏฐิ พยายามสร้างสถิติให้สูงที่สุด พุ้นตั๋วเพิ่นว่า โอ้ นี่เขาเอิ้นว่าสร้างบาปสร้างกรรม โดยมีความพอใจใคร่ครวญวางแผนล่วงหน้า เพื่อสิสร้างบาปสร้างกรรม ข้อกาเมสุมิจฉาจาร เวลาได้รับผลมันจั่งเป็นผลหนักโยม เพราะหยัง เพราะตั้งใจทำความชั่ว เจาะจงเพื่อทำความชั่วให้สำเร็จ พยายามทำความชั่วให้สำเร็จ เวลาได้รับผลของบาป มันจึงได้บาปหนัก ศีลข้อที่ 3 ทุกข้อนั่นละ ส่วนมากมีแต่พอใจทำ ทำด้วยความตั้งใจ เมื่อสำเร็จแล้วก็ผยองพึงพอใจว่าได้ทำบาปแล้ว มีหนำซ้ำ ยังบ่ว่าเจ้าของได้ทำบาปเด้ กำไรชีวิตพุ้นได๋โยม ความเข้าใจผิดของคนตามอำนาจของกิเลส นี่เพิ่นจั่งเอิ้นว่า เว้นจากกรรมกิเลส คันเว้นได้ ชีวิตก็เจริญแล้ว สี่ ไม่พูดโกหกหลอกลวง โยม สังเกตให้ดีว่า ณ สังคมปัจจุบันนี้ เฮารณรงค์กันได้เป็นที่พออกพอใจบ่ ศีลข้อนี้เว้นจากการมุสาวาท ส่วนมากคนเฮามีแต่ตั้งใจสิหลอกลวง ขายน้ำมันปลอม ขายน้ำมันเครื่องปลอม ขายทุกสิ่งทุกอย่างที่ปลอม ลงทุนหน่อยๆ ได้กำไรหลายๆ แต่โยมเคยคิดบ่ล่ะว่า การประพฤติจั่งซั้น มันเจริญก้าวหน้า ก้าวหน้า ร่ำรวย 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 ในชาตินี้ก็อาจสิรวยได้อยู่ แต่ว่าหลังจากเบิดลมหายใจไปแล้ว เบิดอายุขัยไปแล้ว สิได้ไปรับผลของทุกข์ มันระกำลำบากหาความสุขบ่ได้ขนาดใด อันนั้นก็จั่งไปคุยกันเอาเองเด้อ เอาเป็นว่า กฎข้อหนึ่งเว้นจากชั่ว 14 ประการ หนึ่ง เว้นจากปาณาติบาต สอง เว้นจากอทินนาทาน สาม เว้นจากกาเมสุมิจฉาจาร สี่ เว้นจากมุสาวาท นี่ ไปสี่ข้อแล้วนะ บาดนี้เว้นจากอคติ ข้อที่ 5 เว้นจากอคติ คือบ่ลำเอียงเพราะชอบ บ่ลำเอียงเพราะชัง บ่ลำเอียงเพราะขี้ขลาดตาขาว บ่ลำเอียงเพราะเขลา รวมแล้วแปดข้อมื้อนี้โยม ทั้งเบิด 14 ประการ เว้ามาให้ฟังแล้วแปดประการ คนเฮาถ้าเว้นจากความลำเอียงได้ มีความประพฤติเที่ยงตรง ซื่อสัตย์ นี่เอิ้นว่าบ่มีอคติ บางครั้งบางคราว ญาติโยม เว้าเรื่องกิเลสนี่มันพิสดาร ความลำเอียงเพราะชอบ เฮ็ดจั่งใดมันจั่งสิบ่มี คือบ่ให้เฮาไม่ลำเอียงเพราะชอบ คันเฮาชอบเฮามักแล้ว เห็นบ่ คนบางคน คันแนวเพิ่นชอบถูกใจแล้วก็ ฮะ ผิดดีชั่วก็ช่างมัน เพราะมันถูกใจเรา เขาเอามาให้เอา จั่งซี้นะ เอิ้นว่ามีความลำเอียง ถ้าคนเฮาคันบ่ลำเอียงเพราะชอบหรือไม่ชอบ บ่มีความลำเอียง เอาความเป็นธรรม เป็นกลาง สังคมอยู่ดีมีสุขแท้ อันนี้คือฐานชีวิตโยม ฐานชีวิตของคน ของมนุษย์ สิมั่นคง สิเจริญ เพราะโลกนี้ไม่ลำเอียงเพราะชอบ สอง ไม่ลำเอียงเพราะชัง นี่แล้วมันยากหลาย เฮ็ดจั่งใดญาติโยมสิทำได้ คนเฮาคันว่าได้ซัง คันว่าบ่มัก โอ้ย ได้ยินแต่ชื่อก็ซัง ทั้งๆ ที่บ่ทันเคยเห็นหน้าจักเทื่อ เสียงก็บ่ได้ยิน ได้ยินแต่ชื่อก็ซัง นั่น ถ้าเฮาบ่ลำเอียงเพราะซัง แม่นว่าซังแต่ว่าเฮาก็บ่ลำเอียงหั้นนะ ถูกเป็นถูก ผิดเป็นผิด แต่ว่าผู้นี้เฮาก็คิดซังอยู่ เฮาก็ซังอยู่ บ่แม่นคนที่เฮาฮัก แต่ว่าเขาบ่ได้ผิด เฮาก็ต้องว่าไปตามตรง ว่าไปตามความเป็นธรรม ความถูกต้อง อันนี้ โอ้ ทำได้ยากเด้อโยมเด้อ ผู้ใดปฏิบัติได้จั่งซี้ แสดงว่าจิตใจไม่มีความลำเอียง ถือว่าเป็นผู้หลักผู้ใหญ่ น่าเคารพนับถือละผู้หนึ่ง คันบ่มีความลำเอียงเพราะชอบเพราะชังนี่ สาม บ่ลำเอียงเพราะขลาด ภยาคติ แนวใดขลาด โยมก็ไปตอบเอาเอง ไม่ลำเอียงเพราะเขลา บ่ลำเอียงเพราะหลง นะ คนเฮาคันหลงนี่ โยมก็ลองหลับตา หลับตาเบิ่ง ยกตัวอย่าง แนวใดแนวหนึ่งขึ้นมา คนเฮาคันเพราะความหลงนี่ หลงว่าเห็นจากผิดเป็นถูก เห็นจากถูกเป็นผิด นี่ ใจก็ลำเอียงไป เพราะว่าหยัง เพราะจิตใจมันชอบ จิตใจมันหลง ผิดถูกก็ซ่าง อโหสิกรรม ไม่เป็นไรน้อง ไม่เป็นไร ซั่นตั๋ว สิแม่นทรงนั่นตั๋วเนาะ โยมก็ไปคิดต่อเอาอีกเทื่อหนึ่ง อันนี้เอิ้นว่า มื้อนี้ให้ข้อคิดโยมไป เว้นชั่ว 14 ประการ มื้อนี้เว้าไปแปดประการ เพื่อการวางฐานชีวิตคนเฮาให้มั่นคง มันต้องเดินตามหลักธรรมที่พระพุทธเจ้าได้วางไว้แล้ว ผู้ใดทำได้หลายก็ได้หลาย ผู้ใดทำหน่อยก็ได้หน่อย ผลของกรรมนี่ขึ้นอยู่กับฝีมือเฮาทั้งนั้นโยม คันเฮาเฮ็ดดีก็ได้ดี ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป อันนั้นบ่แม่นนะ ทำดีได้ดี ทำชั่วได้ชั่ว จั่งแม่น พุทธศาสนิกชนคนใจบุญ ประพฤติปฏิบัติกันซุมื้อซุมื้อ เฮาก็พยายามญาติโยม ทุกสิ่งทุกอย่างมีปัญหาอุปสรรค ปัญหาอุปสรรคเป็นเกณฑ์ชี้วัดความสามารถของมนุษย์ ก็ให้โยมท่องไว้ในใจ เอาไปเว้าสู่ลูกสู่หลานฟังก็ดี ปัญหาอุปสรรคเป็นเกณฑ์ชี้วัดความสามารถของมนุษย์ หากก็ผ่านไปในกฎข้อที่ 1 เว้าไปถึงแปดข้อ เวลายัง 5 นาที บาดนี้ก็มาเว้าถึงว่าการเว้นจากอบายมุข อบายมุขคืออิหยัง คือช่องทางความเสื่อม ความเสื่อมทรัพย์ อับชีวิต สิเกิดขึ้น ถ้าหากว่าผู้ใดถลำลึกลงไป หนึ่ง ต้องเว้นนะ ต้องเว้นนะ เว้น ไม่เสพสุรายาเมา ยาบ้า บุหรี่ไฟฟ้า สิ่งเสพติดทั้งหลายทั้งปวง ไม่เสพสุรายาเมา สิ่งเสพติดทุกชนิด บ่เที่ยว เที่ยวแบบไม่รู้เวลา อันนี้ก็บ่เฮ็ด บ่ปฏิบัติ ไม่จ้องหาแต่รายการบันเทิง ไม่เหลิงไปหาการพนัน ไม่พัวพันมั่วสุมมิตรชั่ว ไม่มัวจมอยู่ในความเกียจคร้าน นี่ เพิ่นเอิ้นอบายมุข อบายมุขให้ความสุขเพียงผิวเผิน แต่เดินไปสู่ความหายนะทุกวันทุกวัน โยมจื่อไว้ไปบอกลูกบอกหลานนี่เด้อ อบายมุขให้ความสุขเพียงผิวเผิน แต่เดินไปสู่ความหายนะทุกวันทุกวัน ไปพิจารณา ไปกลั่นไปกรอง ลองปฏิบัติศึกษาให้เข้าใจแท้ๆ อันนี้ก็เอิ้นว่าจบไปละเด้นี่ เว้นจากชั่ว 14 ประการนี่ครบ ย้ำอีกก่อนสิเบิดเวลา เว้นจากอบายมุข แนวใดเอิ้นว่าเว้นจากอบายมุข ไม่เสพติดสุรายาเมา ไม่เอาแต่เที่ยว ไม่รู้เวลา ไม่จ้องหาแต่รายการบันเทิง ไม่เหลิงไปหาการพนัน ไม่พัวพันมั่วสุมมิตรชั่ว ไม่มัวจมอยู่ในความเกียจคร้าน เพราะเหตุนั้น พ่อใหญ่แม่ใหญ่ศรัทธาญาติโยม การวางฐานชีวิตให้มั่นคง 14 ประการที่กล่าวมามื้อนี้ เป็นจั่งใด โยมพอสิปฏิบัติ พอที่จะสิปฏิบัติได้เต็ม 100 เปอร์เซ็นต์ไป หรือว่าสิปฏิบัติได้ 85 เปอร์เซ็นต์ไป กะฝากให้พ่อแม่พี่น้องศรัทธาญาติโยมทั้งหลาย ไปกลั่นกรองไปพิจารณา จั่งใดจั่งใดก็ฝากไปถึงทุกท่านทุกคน คันเฮาเอาชนะใจเฮาได้ แค่การเว้นจากอบายมุขเป็นของจิ๊บจ้อย ส่วนมากที่เว้นจากอบายมุขบ่สำเร็จ เพราะหยัง แพ้ใจตัวเอง แพ้ภัยตัวเอง นี่คือรายการบอกข่าวชาวพุทธประจำวันพุธที่ 6 เดือนพฤษภาคม พุทธศักราช 2569 มื้อนี้เวลาเบิด เบิดเวลา อาตมาภาพพระครูเกษมพิษโสภณ ผู้ดำเนินรายการบอกข่าวชาวพุทธ ก็ขออำลาพาจากให้ผู้ฟังทุกท่านทุกคนสู่หม่องสู่บ่อน ในประเทศไทยก็ดี ในทั่วโลกก็ตาม อยู่ดีมีสุขมีเงินใช้ตามปรารถนาด้วยกันจงทุกท่านทุกคน สำหรับมื้ออื่นรายการบอกข่าวชาวพุทธจั่งมาพ้อกันใหม่ สำหรับมื้อนี้ก็ขอเจริญพร คีรีขันธ์